บวชอีกห้า แต่ว่าบ่ทันได้มื้อดอกเด้อ ผู้ใดอยากเป็นเจ้าภาพร่วมก็ร่วมมา ตัวคนบวชเอง ถ้าจะพูดถึงอานิสงส์ คืออานิสงส์ 60 กัป นั่นคือได้กำไรไปแล้ว 60 กัป แต่ว่านอกนั้นสิทำลายบ่ หรือบ่ทำลายก็ขึ้นอยู่กับตัวเองผู้บวช ตั้งใจบวชโดยศรัทธามีอานิสงส์ 60 กัป นี่คือหมายความว่าแต่ละคนน่ะนี่สิเวียนว่ายตายเกิดอยู่ในพระพุทธศาสนาเท่านั้น ส่วนการว่าถ้าปฏิบัติดี มันก็บ่ได้ไปถ่าเอาดอก อานิสงส์มันก็ไปเลยโลด พูดถึงโสดา สกิทาคา นิพพานไปเลย มันก็เวียนอยู่ในกัปเดียวนั่นแหละ จบเลย ส่วนมารดาบิดา แม้นจะรู้หรือไม่รู้ 30 กัป ได้เป็นญาติพระพุทธศาสนา เรียกว่าเป็นญาติพระพุทธศาสนา ผู้เป็นเจ้าภาพร่วมก็ได้เป็นญาติพุทธศาสนา 15 กัป นี่คือหมายถึงบวชภิกษุสงฆ์นะ ถ้าเป็นของเณรเด เณรเด เณร 5 กัป เณรเรียกว่าญาติพระศาสนาคือกันนั่นแหละ โอ้ย 5 กัปมันก็หลายคัก คนเดียวบ่เอาแม่งได้ปานนั้นแล้วเนาะ บ่เกิดโดนปานนั้นเด้ แหละ สำหรับผู้อยากเป็นเจ้าภาพ ส่งเสริมสนับสนุนในการบวชหมู่ภิกษุ ภิกษุผู้บวชเอง 60 มารดาบิดา 30 ถ้าบวชเณรเด เดี๋ยวเอาญาติก่อน ถ้าผู้ส่งเสริม 15 เด้ เรียกว่าเป็นญาติพระศาสนาส่งเสริม เรียกว่ากรรมเป็นเผ่าพันธุ์ กรรมเกี่ยวกันนั่นแหละ ส่วนเป็นผู้แม่เณรจั่งซี้ ว่าเณรบวช 15 แต่เจ้าภาพเณร 5 กัป แล้วผู้ใดอยากเป็นเจ้าภาพร่วมก็เป็นมา แล้วแต่อันนั้น นั่นแหละ บวชเข้ามาแล้ว ถ้าตั้งใจฝึกหัดศึกษารักษาพระวินัยไว้ พระวินัยก็รักษาเจ้าของ เจ้าของก็รักษาพระวินัยแล้ว แม่นบ่เฮ็ดหยังเลยก็ซ่าง มันบ่ต้องบรรลุอิหยังดอก มันหังบรรลุเองดอก ถ้ามันอยู่ในพระวินัยได้แล้วนะ มันเป็นของมันเองดอก อันจั่งซั้น บัดนี้ถ้าเฮามาเร่งความเพียรเข้าไปอีก อันนี้เรียกว่าเร่งความเพียร สติปัญญามั่นคงขึ้น และสมาธิตั้งมั่นขึ้น นั่นก็ค่อยเห็นค่อยฮู้ไปเร็วเองดอก สิ่งเหล่านี้ขึ้นอยู่กับตัวเองทั้งนั้น บ่ได้ขึ้นอยู่กับผู้อื่นเด้ แล้วก็กิเลสละเอียดอันหนึ่งเด้อ ที่พวกเฮาหมู่เหล่าภิกษุทั้งหลาย ตอนที่เฮาสมาธิ เรียกว่าจิตยังไม่ตั้งมั่น ยังไม่อยู่ในฐาน ฐานของจิต ฐานที่ตั้งมั่น มันสิค่อยลักษณะว่า ย้านหมู่ว่า เวลาไปฝึกหัดปฏิบัติในตนเอง หรือบ่ค่อยได้ซอยกิจการงานในวัด บ่ค่อยได้ลงมาจั่งซี้ มันสิมีกิเลสตัวหนึ่งแทรกเข้าไปเด้อว่าย้านหมู่ว่า กลัว เมื่อตัวเองเข้าสู่ปฏิบัติแล้ว อ้าว กลัวคนอื่นตำหนิ อย่าลืมว่ามีสิ่งหนึ่งที่คนคิดบ่ถึงเด้อ ตัวเองกำลังตำหนิคนอื่น คิดดีๆ เด้อ เพราะว่าหลวงพ่อนี่เน้นเดินจงกรม นั่งสมาธิ หรืออ่านหนังสือธรรมะก็เรียกว่าปฏิบัติ ฟังธรรมะก็เรียกว่าปฏิบัติ เดินจงกรมก็ว่า นั่งสมาธิก็ว่า สวดมนต์ ทำวัตรปกตินี่ก็ว่า เป็นเรียกคำว่า ว่าเนี่ย ว่าปฏิบัติแล้ว ท่องบนสาธยาย คือพยายามจดจำคำสอนพระพุทธเจ้า นี่ก็เป็นการปฏิบัติแล้ว ในส่วนใดส่วนหนึ่ง เรียกว่าหาเครื่องอยู่แห่งตน ที่นี่บางองค์บางภิกษุก็ว่า ย้านหมู่ว่าบ่ลงมาเฮ็ดงาน เฮ็ดนั่นเฮ็ดนี่ซอยหมู่ อย่าลืมว่าความละเอียดเข้าไปอีกอันหนึ่งเด้อ ตัวเองกำลังว่าคนอื่น คิดดีๆ เด้อ กลัวหมู่เพื่อนฝูงนั่นนะจะตำหนิ แต่ตัวเองกำลังตำหนิผู้อื่น ตัวนี้เป็นของละเอียดอยู่เด้อ ฉะนั้นวิธีตรวจสอบศีล คำว่าตรวจสอบ ตรวจสอบคือว่านี่ ในจิตของเฮา ในความรู้สึกนึกคิดของเฮา บ่เคยคิดที่จะทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์เลย บ่มีเลยนี่ นี่ให้สบายใจตัวนี้ นี่นะ วางลงตัวนี้ ให้สบายใจตัวนี้ คนมันเฮ็ดผิดศีลก็เบียดเบียนทำลายผู้อื่นน่ะ นั่นแหละ แต่ว่าถ้ามันบ่ผิดเลยก็คือ เฮาบ่มีจิตเจตนา ถึงแม้นว่าเฮาเนี่ยเดินจงกรมไปหรือเดินไปตามถนนหนทางจั่งซี้ ไปเหยียบมดตาย เหยียบแมงตาย อันนั้นไม่ใช่ผิดศีล มันบ่ได้เจตนา หรือพรากของเคี้ยวจั่งซี้ ถ้ามีเหตุจำเป็นบางสิ่งบางอย่างก็สามารถทำได้ ต้นไม้ล้มขวางทาง หรือทับกุฏิตัวเอง ถ้าบ่มีผู้ใดเฮ็ดให้ก็ต้องเฮ็ดเอาเองได้จั่งซี้นะ อันนี้ก็อย่างหนึ่ง งดเว้น เอาเข้ามาก่อนจั่งสิรู้ดอก หรือศึกษาในอริยวินัยที่เฮาให้ศึกษานั่นแหละนะ บางอย่างมันก็มีเหตุในการสามารถกระทำเองได้อยู่ ก็มีอยู่ดอก แต่ว่าข้ออันหนึ่งที่ว่าที่นี่เฮาเน้นการฝึกจิต จิตในจิต จิตดูจิต เน้นการเบิ่งจิตใจของเจ้าของเอง เน้นการเบิ่งความรู้สึกนึกคิดของเจ้าของเอง แม่นว่าบ่ต้องไปกังวลว่าเวลามีงาน คำว่างาน อาจจะเป็นงานก่อสร้าง งานช่วยกันสร้างทางจงกรม หรือช่วยกันทำห้องน้ำ ของเฮามันบ่ได้มีงานอิหยังใหญ่หนักหนาดอก แล้วบ่ต้องกังวลดอก ว่าหลวงพ่อบอกเสมอๆ ว่าเฮาเน้นการปฏิบัติดูจิตเจ้าของเอง บ่ต้องไปดูจิตคนอื่น จักว่าล่ะ นั่นแหละ แต่ว่ามันคิดออกตอนนี้ว่า กังวลว่าผมทำงานไม่ได้ สุขภาพไม่ดี หรือผมทำความเพียร กลัวผู้อื่นจะตำหนิ ให้คิดดีๆ ได้ว่าเรากำลังตำหนิผู้อื่น นั่นแหละ ให้วางจิตลงตรงที่ว่านี่ อย่างเฮาบ่เคยมีความคิดในการทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตทรัพย์สิน ตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์นั่นแหละ นี่ ให้วางลงตรงนี้ ส่วนเขาจะตำหนิหรือไม่ตำหนิ เป็นเรื่องที่เรากำลังคิดเข้ามาเอาเอง บางที่เขาอาจจะพูดหยอกล้อธรรมดา ปฏิสันถารกันจั่งซี้ เฮาก็อาจจะคิดว่าเขากำลังตำหนิตัวเองมั่ง นี่คือการส่งจิตออกนอก กำลังไปตำหนิผู้อื่น นั่นแหละ อันนี้ก็ของละเอียดอยู่เด้อ ย่านเขาว่าแบบนั้น ผมเฮ็ดบ่นั่นนี่บ่ได้ เฮ็ดนี่บ่ได้ ผมเฮ็ดนั่นบ่เป็น นี่บ่เป็น ไม่ต้อง มึงต้องเบิ่งดูจิตดูใจของเจ้าของนั่นแหละ มากที่สุด ให้มันเห็นความคิดกำลัง ให้มันเห็นความคิดของเจ้าของกำลังไปตำหนิผู้อื่น กำลังมีความโลภเรื่องใด อยากเรื่องใด กำลังทุกข์กับเรื่องใด ยึดมั่นถือมั่นกับเรื่องใด สงสัยเรื่องใด นั่นแหละ หลวงพ่อจั่งว่าให้ทุกคนมีเครื่องอยู่ อย่าหนีออกจากฐาน ฐานที่ตั้งแห่งจิต ก็คือการทรงฌานเจริญฌาน ด้วยอานาปานสติ บางคนก็อยู่กับลมหายใจเข้าออก จนชินเป็นประจำ บางองค์ก็อยู่กับจุดอุณาโลม คืออยู่ในฐานแห่งความรู้สึกตัว รู้สึกตัวทั่วพร้อม รู้สึกตัว รู้สึกอยู่ในกาย อย่าหนีออกจากคำว่ากาย ลมหายใจก็คือกายในกายอันหนึ่ง เวทนาในเวทนา เฮาก็หมายเอาตรงความรู้สึกตัว เนี่ย อันเป็นเวทนาในเวทนาเนี่ย เป็นอุเบกขาเวทนา เรียกว่าทรงฌานเจริญฌาน โดยเอาอาการปีติมาเป็นเครื่องยืนยัน ว่าตัวเองเป็นผู้อยู่ในฌาน หนึ่ง สอง สาม ก็แล้วแต่ สี่ ก็แล้วแต่ นะ จิตในจิตคือสติมันกำกับจิตนั่นแหละ ถ้าสติมันกำกับจิตไม่ให้ออกจากกาย เรียกว่าเป็นผู้มีสมาธิ จิตตั้งมั่นในความสงบนะ จิตตั้งมั่นดีแล้ว มันก็สิบ่หวั่นไหวดอก คำว่าหวั่นไหวคือไปสงสัยผู้นั้นสิว่ากูบ่นอ หมู่สิตำหนิบ่นอ กูเป็นนั่นกูเป็นนี่บ่ หมู่สิเข้าใจบ่นอ นั่นแหละกำลังตำหนิผู้อื่น ย้านเขาบ่เข้าใจ ที่ไหนได้ตัวเองนั่นแหละ ออกนอกกายตัวเองแล้ว บ่อยู่ในฐาน นี่แหละจึงสำคัญมากนะ เป็นเรื่องใหญ่ เป็นเรื่องที่ต้องมีสติกำกับ ให้รู้สึกตัวให้ได้ ฐานคือความรู้สึกตัว รู้สึกตัวกับลมหายใจก็ได้ รู้สึกตัวกับจุดอุณาโลมก็ได้ รู้สึกตัวจุดที่อยู่ในกาย ต้องเอาอาการปีตินะ ความอิ่มเอิบหรือความปีติปราโมทย์ไว้ในกาย บ่แม่นรู้สึกตัวว่าขยับซ้ายขยับขวาแค่นั้น แต่ว่าบางทีมันก็เอาใจออกไป คิดนึกทำถึงขยะมั่ง ถึงสิ่งที่ตัวเองเฮ็ดมั่ง แต่เฮาหมายเอา กายในกาย หมายเอาเวทนาในเวทนาเลยเด้ ความรู้สึกในความรู้สึก รู้จักบ่ล่ะ นี่แหละ ว่าให้ตรงนี้ ให้ทุกคนอย่าหนีออกจากฐานที่ตั้งแห่งจิต เรียกว่ามัน ถ้าเฮาบ่หนีออกจากฐานแห่งความรู้สึกตัวนี้แล้ว สมาธิจิตก็ตั้งมั่น เมื่อจิตตั้งมั่นแล้ว มันก็จะเห็นความเกิดดับของความคิดของตัวเองดอก เดี๋ยวก็คิดถึงผู้นั้น อ๋อ ดึงกลับปุ๊บ กลับเข้ามาในความรู้สึกอันเป็นนิ่มนวลอยู่ระหว่างกลางหน้าผากเฮาเอง นั่น มันก็กลับมานี่ ถ้าคนมีปัญญาแทรกซ้อนไป จิตเกิดที่ไหนก็ดับที่นั่น ในระหว่างดึงเข้ามาเนี่ย คิดถึงคนนี้ก็เกิดกับคนนี้ คิดถึงคนอื่น เกิดดับกับคนนี้แล้ว เกิดดับกับผู้ใหม่เรื่อยมา เรื่อยๆ กับเรื่องราวต่างๆ อ๋อ จิตก็ไม่ใช่เรา นี่ ไม่ใช่ของตน บังคับไม่ได้นี่ ทีนี้เฮาต้อง แต่ว่าเฮาต้องสร้างกำลังให้มันได้ซะก่อนเด้ แต่ว่าถ้าผู้มีปัญญาแทรกซ้อนได้เลยเหมือนกัน ถ้าหนีออกจากฐานเมื่อไหร่ ความคิด ความกังวล ความสงสัยเกิดขึ้นเมื่อนั้น ฉะนั้นต้องพยายามตั้งอยู่ในฐานให้มาก มันก็ก่อเกิดเป็นกำลังของมันเองดอก เลยกลายเป็นคนที่ไม่ฟุ้งซ่าน ไม่รำคาญ ไม่หงุดหงิด ไม่คิดมาก ไม่สงสัย เมื่อมันมีกำลังของมันแล้ว กำลังของมัน หมายถึงกำลังความสงบนี่แหละ มันหังสิค่อยเห็นไปดอกบาดนี้ อ๋อ มันหังสิเห็นสิ่งทั้งหลายทั้งปวงบอก บ่ว่าเป็นของภายนอกและของภายใน ของภายนอกคือตาเฮาเห็นคนนั้นคนนี้คุยกันเรื่องนั้นเรื่องนี้ เขาพบ เขาคุยกันแล้ว เขาก็หนีจากกัน เอ้า มันก็บ่เที่ยงแหม มันก็แค่ว่า มันก็แค่นั้นเองแหละ บ่มีอิหยัง เห็นไหม มันก็แค่นั้นแหละ เขาสิเว้ากันเรื่องใดก็เป็นเรื่องของเขา เฮาสิไปสงสัยหยังกับเขา นั่นแหละ จึงบอกว่าทุกคนน่ะพยายามทำความสงบอยู่ในฐาน อย่าออกจากฐาน ตาเห็นนั่นเห็นนี่ มันก็เลยเป็นเพิกเฉยไปเลยได้บาดนี่ นั่น ชินชาเฉยไปเลยได้บาด หูได้ยินเรื่องนั้นเรื่องนี้ มันก็บ่ค่อยนำเข้ามาคิด ถ้าบ่มีการนำเข้ามาคิดแล้ว ความทุกข์ความสุขมันจะเกิดได้จั่งใด มันบ่เกิด แต่ว่ามันก็รู้ว่าเขาเว้าเรื่องนั้น เขาเฮ็ดเรื่องนี้ แต่ว่าเฮาบ่เข้าไปยืนยันตัดสินนี่ บ่ไปยืนยัน บ่ไปตัดสินอิหยัง รู้แล้วก็แล้ว มันก็แค่นั้นแหละ คนเฮา โอ้ย มันก็แค่เกิดมาตายแล้ว มันสิหยังมากมายเด้นี่ บางทีมันก็ลงในตนแบบนี้นะ จั่งว่า พยายามอย่าหนีจากฐาน การที่นำ คำว่าละนี่ คือไม่นำสิ่งทั้งหลายทั้งปวงเข้ามาคิดเด้ ถ้ายังคิดอยู่ คิดว่าตัวเองละได้แล้วนะ ไม่ใช่ ละต้องบ่มีคำพูด ต้องบ่มีคำเว้า ต้องบ่มีแนวเทียบอีก เข้าใจดีๆ เด้อ ก็เลยว่าอยู่ฐานมันนั่นแหละ เฮาเอาตั้งฐานไว้ตรงกลางระหว่างคิ้วหรือหน้าผากก็อยู่ตรงนี้ ถือว่ามันสิเคลื่อนความรู้สึกขึ้นไปกลางหัวก็อยู่กับหัวนั่นแหละ เคลื่อนไปกลางสมองก็อยู่กลางสมองล่ะ เคลื่อนอยู่กลางอกกลางท้องได้ทั้งนั้น แต่ว่าอย่าออกจากฐาน ฐานคือความรู้สึกตัว เพิ่นเลยเว้ารวมไว้ รู้สึกตัวทั่วพร้อม ณ จุดใดจุดหนึ่ง นั่นแหละ บางคนเพิ่นก็อยู่กับลมไปเลยนะ อันนี้ฝึกเรื่อยๆ มันหังรู้ดอก เมื่อถึงตรงนั้นแล้วมันหังสิรู้เองดอก มันก็บอกยากอยู่ แต่ว่าบอกความรู้สึกนี่บอกได้ ความรู้สึกทางกายนี่บอกได้ เพราะมันเป็นวัตถุอยู่ มันยังบอกได้ แต่ว่าตัวว่างบอกบ่ได้ ผู้นั้นเขาไปรู้เอาเอง จึงว่าทุกคนนั่นน่ะ ตั้งมั่น สมาธิแปลว่าจิตตั้งมั่น ถ้ามันตั้งมั่นแล้ว มันก็บ่หวั่นไหวกันตั๊ว ที่มันหวั่นไหวแสดงว่ามันบ่ทันตั้งมั่น อยากบอกล่ะ ตั้งมั่นในฐานนี่แหละ ฐานน่วงๆ อยู่กลางหน้าผากนี่แหละเด้อ บ่ต้องไปสงสัยอย่างอื่น เอาหม่องเดียวนี่แหละ เฮ็ดไปเท่าตาย มันบ่มาเกิดดอก ตายก็ตายในลมหายใจ มันบ่มาดอก ที่มันมาเพราะว่ามันคิด มันคิดถึงผู้นั้นผู้นี้ นั่นแหละ มันเลยมา มานำมันคิดนั่นแหละ ถ้าบ่คิดมันบ่มา เข้าใจบ่ล่ะ เอา พอ